యేసుక్రీస్తు పరిశుద్ధ నామంలో మీ అందరికీ వందనాలు చెల్లిస్తున్నాము. మీ కొరకు ప్రార్థన చేస్తున్నాము. ప్రియులారా, ఈ సెప్టెంబర్ నెల అంతా కూడా సామెతల గ్రంథం మీద మరి అధ్యాయం చేయాలని, సామెతల గ్రంథంలో ఉన్న గొప్ప ఆశీర్వాదాలు ప్రతి ఒక్కరూ కూడా పొందుకోవాలని ఉద్దేశంతో దేవుడు మరి ప్రేరేపించి దాసులను ఈ యొక్క సామెతల గ్రంథం గురించి వివరించాలని వారికి ఇచ్చిన తలంపును బట్టి దేవునికి వందనాలు. వినిచిన మీ అందరికి కూడా ప్రభునామలో వందనాలు చెల్లిస్తున్నాము. ఈ ఉదయకాల సమయంలో దేవుని యొక్క వాగ్దానము ఇలాగ రాయబడుతూ ఉంది. యథార్థవంతులు దేశమందు నివసించెదరు, లోపము లేనివారు దానిలో నిలిచిందురు. సామెతల గ్రంథము 2వ అధ్యాయం 21వ వచనము చదువుకున్నాము. యథార్థవంతులు అనగా ఎవరండి? యథార్థవంతులు అంటే మరి దేవుని యందు భయభక్తులు కలిగి చెడుతనమును విసర్జించి చెడుని మరి అసహించుకున్న వారు యథార్థవంతులు. అంతేకాకుండా దేవుని యందు భయభక్తులు కలిగి దేవుని యందు నిలిచేవారు యథార్థవంతులు. దేవుని యందు ఎవరైతే మరి యథార్థంగా జీవిస్తారో వారు దేశమందు నివసించదరని ఇక్కడ రాయబడుతుంది ప్రియులారా. ఎందుకంటే యథార్థవంతులు సమస్తమును స్వతంత్రించుకుంటారు. మన జీవితంలో మనం స్వతంత్రించుకోవాలంటే మనం ఏమి చేయాలంటే మనం యథార్థవంతులుగా మరి జీవించాలి. యథార్థం అనగా అనేక సార్లు ఇతరుల మీద మనము మరి నిందలు వేస్తూ పాపము చేస్తూ ఇతరుల మీద మనము దోషములు చేస్తూ ఇలాగ జీవిస్తూ ఉంటాము. కానీ బైబిల్ గ్రంథంలోని అనేక మంది భక్తులు వారు దేవుని యందు నిలిచి ఉన్నారు. దేవుని యందు నిలిచి ఉండడం కాకుండా యథార్థవంతులుగా జీవించారు. మన అబ్రహాము నుంచి మనము అనేక మంది భక్తులను చూసినప్పుడు వారు దేవుని కొరకు నిలిచి మరి దేశమును స్వతంత్రించుకున్నట్లుగా మనం చూస్తూ ఉన్నాం ప్రియులారా. దేశమందు వారు నివసించారు, దేశమును స్వతంత్రించుకున్నారు, దేశమును సంపాదించుకొని వారు ఉన్నతమైన రాజ్యము పరలోక రాజ్యములకు చేరినట్లుగా కూడా మనము దేవుని యందు మరి మనము వాక్యం చూస్తున్నాం ప్రియులారా. మరి ఆ తరంలో మనం చూసినట్లయితే నోవాహు యథార్థవంతుడిగా జీవించాడు. యథార్థవంతుడిగా ఏ లోపము లేనివాడుగా చూచాడు మరి జీవించాడు. ఎందుకంటే దేవుడు లోకమంతా చూచినప్పుడు మరి అతడు ఏ లోపము లేనివాడిగా నోవాహు కనిపించినట్లుగా మనం చూస్తున్నాం ప్రియులారా. దేవుడు మరి యొక్క సమస్తమును చూసినప్పుడు మరి నోవాహు మరి దేవుని దృష్టిలో యథార్థవంతుడిగా జీవించాడు. అందుకని తన కుటుంబమును మరి ఆస్వాదించి గొప్పవారుగా చేశాడు. అంతేకాకుండా మరి దేవుని యొక్క మరి రెండోదిగా మనం చూస్తే లోపము లేని వారు దానిలో నిలిచిందురు. ఎవరండి లోపము లేనివారు? మనుషులుగా మనము ఏదో ఒక లోపంలో పడిపోతూ ఉంటాము, ఏదో ఒక తప్పులో మనం చేస్తూ ఉంటాము, ఏదో ఒక విధానంలో మనము మరి పడిపోయి మరి లోపము లేనివారుగా ఉండలేము. కానీ మరి లోపములు కలిగి ఉంటాము. కానీ దాన్ని సరి చేసుకొని దాన్ని ఒప్పుకొని ప్రభు సన్నిధిలో దానిని విడిచిపెట్టి ప్రభు సన్నిధిలో మనం ఉంటే కనుక మనం ఏం చేస్తామండి? దానిలో నివసించదము. దానిలో అనగా ఎక్కడ? దేవుని యొక్క రాజ్యంలో, దేవుని ఇంటిలో, దేవుని మరి సమస్తములో కూడా మనము నిలిచి ఉండి మనం ఏం చేస్తామంటే ఫలిస్తాం ప్రియులారా. కనుక ఈ యొక్క ఉదయకాల సమయంలో దేవుని యొక్క వాగ్దానం ఇలాగ రాయబడుతుంది. కనుక యథార్థవంతులు దేశమందు నివసించెదరు, లోపము లేని వారు దానిలో నిలిచి ఉందురు ప్రియులారా. కనుక ఈ ఉదయకాల సమయంలో దేవుని వాక్యమును చదివి దేవుని వాక్యమును అర్థం చేసుకొని దేవుని వాక్యములు ఏమి రాయబడిందో అలాగనే కూడా మనం కూడా జీవిస్తే కనుక మనము కూడా దేవుని సన్నిధిలో ఎల్లప్పుడూ నిలిచి ఉంటాం. కనుక మరి దేవుడు ఈ చక్కటి వాగ్దానముతో మిమ్మల్ని మీ కుటుంబాలు నింపాలని మేము ప్రార్థన చేస్తున్నాము. అంతేకాకుండా మరి దేవుడి యొక్క సన్నిధిలో మరి మీరు కూడా యథార్థవంతులుగా ఉండండి, దేవుని రాజ్యమును స్వతంత్రించుకొనండి, లోపం లేని వారుగా ఉండండి, దానిలో మీరు నిలిచి ఉందురు. కనుక అట్టి కృప అట్టి ఆశీర్వాదము మీకును మీ బిడ్డలకు ఉండాలని నేను మనవి చేస్తూ వినిచిన మీ అందరూ కూడా ఈ వాగ్దానంతో నింపుతాడని మనవి చేస్తూ యేసయ్య నామంలో అడిగి వేడుకొంచున్నాం తండ్రి, ఆమె. ప్రార్థన చేసుకుందాం. పరిశుద్ధురానికి వందనాలు నాయన. ప్రేమగల తండ్రి, నువ్వు ఇచ్చిన ఈ వాగ్దానం బట్టి వందనాలు. యథార్థవంతులు దేశమందు నివసించినట్లును మరి అంతేకాకుండా లోపము లేని వారు దానిలో నిలిచిందురని నీ వాక్యం సెలవిస్తున్న ప్రభా. యథార్థవంతులుగా చేయండి, మరి నీతిమంతులుగా చేయండి, పాపం లేని వారుగా చేయండి, పరిశుద్ధులుగా చేయండి. యథార్థవంతులుగా చేసిన ఆయన ఈ సన్నిధిలో నిలిచి ఉండి ఫలించేడు వారిగా
నాయన మమ్ములను వినుచున్న నీ బిడ్డలను కూడా మీరే చేయమని దీవించమని యేసుక్రీస్తు నామములో ఈ యొక్క మరి మనవులో అడుగుచూ ఉన్నాము తండ్రి. ఆమెన్ ఆమెన్. దేవుడు మిమ్మల్ని దీవించును గాక. గాడ్ బ్లెస్ యూ.